చూస్తున్నారు కదండి, ఈ విధానము దీన్ని పూర్వకాలంలో అండతైలం అంటారు. ఇది 1900 సంవత్సరంలో రాజులు, అప్పుడు కాలపు రాజులు ఈ యొక్క సిద్ధతత్వాన్ని వాళ్ళ యొక్క మహర్షులచే ఈ విధానాన్ని చేపించేవాళ్ళు. ఈ విధానంతో చేసి ఎన్నో అద్భుతాలు, నడవలేని పిల్లలవో కానీ, పక్షవాతం ఉన్నవాళ్ళు కానీ, కాళ్ళు చచ్చిపడిపోయి ఉన్నవాళ్ళు కానీ, యుద్ధంలో నరాలు ఇరిగిపోయి ఉన్నవాళ్ళు కానీ, ఇలాంటివి అన్నీ సిద్ధతత్వం ద్వారానే పాసిబుల్ అవుతుందండి. మనకు బౌద్ధుడు బోధించింది కూడా ఈ సిద్ధతత్వంతోనే బోధించాడండి. దయించి మీరు ఈ వీడియో చూసి వాట్సాప్ ద్వారా ప్రతి ఒక్కరికి కూడా కంప్లీట్గా ఫార్వర్డ్ చేయండి. మా అడ్రస్ వచ్చి నెల్లూరు జిల్లా సిద్ధయోగి ఆయుర్వేదశాల, నాయుడుపేట, 9652177101. మళ్ళీ ఒకసారి నా నెంబర్ చెప్తానండి, 9652177101. మీరు దయించి మాకెందుకులే అని అనుకోకుండా, మీ తోటి వారు చాలామంది నడవలేని పిల్లల చూస్తూ నడవలేక ఎక్కడ వైద్యం చేపించాలి అనే ఒక ఆలోచనతో డబ్బంతా కూడా ఎక్కడెక్కడో చూపించి చాలా ఇబ్బంది పడి విసుక్కుపడిపోయి వేజారిపోయి ఉంటారు. దయించి ఒక్క నెల ట్రీట్మెంట్ అనేది చూడండి. పేదతనంతో చాలామంది కూడా చాలా ఇబ్బంది పడుతుంటారు. డబ్బుండి కూడా నాణ్యతమైన వైద్యం చేపించలేక బాధపడుతూ ఉంటారు. దయించి ఈ యొక్క వాట్సాప్ వీడియో కాల్ని మీ తోటి వారికి అందరికీ కూడా మీరు పంపించి మీరు తోటి వారికి సహాయపడండి. జై గురుదత్త.